안녕하세요. 좋은 디테일입니다. 소나타 뉴라이즈 차량 에어컨 냄새를 내시경의 바클리닝으로 시공하였습니다. 좁고 밀폐된 자동차 실내에서 지린내 구린내 악취가 난다면 동성하는 사람에게 불쾌감 거리감까지 줄 수 있으니 꼭 참고하셔서 도움이 되셨으면 합니다. 에바클리닝 작업은 곰팡이 바이러스가 에어컨 시스템에서 더 이상 서식하지 못하도록 살균하고 소독하고 세척하는 작업입니다. 곰팡이 바이러스로부터 안전하려면 평소 관리는 어떻게 할까요? 먼저 구독, 좋아요, 하트 뿅뿅 눌러주신 분들 감사합니다. 그럼 알려드리겠습니다. 송풍 방법입니다. 먼저 에어컨을 끕니다. 송풍 방향은 중간입니다. 온도는 23도에서 25도로 합니다. 송풍 속도는 최대로 합니다. 송풍 시간은 잊지 말고 꼭 3분 이상이어야 합니다. 건강하고 활기찬 여름 되세요. 좋은 디테일이었습니다.